2025년 최신상 드림이 무선 물걸레 전용 AI 로봇 청소기. 드림이 AI 로봇 청소기가 있다고? 2025년 최신상 드림이 무선 물걸레 전용 로봇 청소기 LCBS 플러스를 리뷰해볼까 한다. 이 청소기는 유무선 모두 사용할 수 있고 자동으로 바닥을 깨끗하게 청소해준다고 해. 사용해보니 정말 소음이 생각보다 조용하고 청소 성능도 아주 뛰어난 것 같아. 센서 성능이 기대 이상으로 좋고 먼지통과 물통 용량도 넉넉해서 한 번에 많은 양을 처리할 수 있더라고. 이거 대박인데? 오늘의 한 줄 평 이거 최고임.